放肆，又做梦了。 兰芝，新婚之夜被逐出家门，你我怕是前无古人，后无来者呀。 放肆！ 这是委屈你了。什么？ 斯人儿玉置于家，盖欲赠儿用之于私。 唉，我有心出字画，书画学问，意欲送之洛阳奉四库，不料竟吓得家父泪滴千钧。 放肆！ 唉，严父之心，我怎会不解？他时常训导我，宁做太平官，不做满清人。我也时常怀故国之思，奈何江山易改，大明易去。目今康熙皇帝召严氏，意欲广纳汉文臣。此番我背逆父命，上京赴试，怎能走呀？此一去再难膝下承欢，谁与承欢共三杯？与则臣良宵何期草堂，荒年孤栖枕苍被。 家居在即，何妨做个草堂去？夫君所作长生殿中，帝妃之莲，七星秘书，正应了天地之间，你心我心，永不相离之情么。 兰芝。奈我生一生之心也。 教父慈君，兰氏此生足矣。 今宵七夕，倘亦可迎我新郎，却教于家。 牛郎织女千古情真，令人深惜。 伤心在上，我红身与王魁，情同恩深，愿死死生生，同为夫妻，永不相离。 放肆。 兰氏。 放肆，上街赋诗，上关门转此，为妻心系，若不作，今夜弹断。 兰氏所言极是。 放肆，放肆！千里万里总归家，兰氏等着你。 兰氏。 开船喽！ 慢点，慢点！啊，我。卖的却是扇子。 挂羊头卖狗肉啊！以扇当刀，这一文一武，也可亏他浑晓得起来，真正令人好笑也。 客官，你不识道士功效，不辨道士优劣，岂信他人言语，妄加评论。哈，真正令人好笑也。 如此，请宝刀一见。 客官请看。 天下！啊，初时言语冒犯，望乞先生见谅。 啊，先生，这两位都是知青的同窗好友。 原来是曹大人，你头上的老鼠辫子呢？ 你呀，就是这个脾气，改不了。 鄙者姓颜，是贼是贼，是真是伪。各人不以本事天生，我以我之脾气为傲，何必改？又如何改得掉？ 哦，好了，好了。啊，先生，敢问刀扇之语？ 本家祖上卖刀，传至我辈，方改手执扇。 哦，何以人名宝刀？ 先祖赐名，不敢擅改。 哈哈哈哈哈哈！名号虽未改，买卖之物倒是改得彻底哟。 嗨，江南之地，越久里中，唯晓执扇。我不认祖名，顺势求存，有何不可啊？是说不算卖刀，我何以为生呢？更名，莫说他人，就是这位相公，都会把我哈哈哈哈哈哈哈！ 对呀，钢刀凶残，乃蛮夷之法，执扇文雅，属汉字表征。这正是我江南文士该有的处世之道啊！ 钢刀杀人，一刀一人，伤其心，致其命，而心已碎，刀伤难愈，执扇伤人，一开一合，有收有放，攻心为上，伤心在此，在手而不在命呀。 天下，果然天下宝刀。果然天下宝刀。先生，好大气也！既有此告知，理当呼吁帝鉴。不过， 大家， 康熙新登大宝，年有10千，何况如今满清天下，你恐怕有志难伸，难立朝野哟。 哈哈哈哈哈哈！ 你又笑什么？ 先生不识康熙才子。 哦， 不辨当今用事，轻信众人言语，妄加评论。呵呵，真正令人好笑也。 哈哈哈哈哈哈！愿闻高见。 听了。 官人子，我与同人，一不亲比，二不成。 那是怎样？ 文人真心对文人，戏他在公司话，算你月的我也是风雅君。今他还真红事，一公了光辉花呀看不清，哎呀，连连连。 什么？你竟连救我？ 连他无家可归，一样的孤独人。他虽是帝王天子，家天下人平平，民心的归附，是人不解救，一命还有恩，可怜他满腔热忱非情心。 啊！看先生也是懂局之人。唉，不瞒你说，鸿生我是个无日子，背着严父上京赴试，总有一天要与君为伍，共往壮志。 好一个与君为伍，共往壮志！仁兄自杀不起，小弟愿与兄结为知己，这算何罪？与兄相约金銮殿，共赴大朝。 好，黑天为证， 黑天为证。 哈哈哈哈哈哈！不要红丝裤，发榜喽！什么我有心栽花，花不开，他无心插柳，柳却成荫。 我是一只白鹃？一只白鹃倒是中了，我是文思泉涌，淋漓尽致啊！哦，开考那天，正是崇祯皇帝忌辰。莫非你写的是祭文？正是。那就定然不中。我以为定然得中啊！想那天红薄电丝，却遇上崇祯忌辰。你我本是秋草子，千古公然换新衣。红色飞涨，十四星辰，因为我旁观考卷，写祭文，诉的是亡国之叹，为的是鉴古通今。插进一片似雄鹰，今上他定然见我子。你呀你，放肆啊，放肆！你还不如大人。 叔父， 放肆！ 叔父， 放肆！ 叔父， 放肆！ 把叔父官貌真好看。 哈哈哈，一根老鼠尾巴出来出去，有什么好看？ 只可惜戴帽子人大毛脸，不戴帽子不真心。 放肆！来来来，与大家一起喝酒。 来来来，喝酒，喝酒。 好，喝。 放肆！来。 叔父，事到如今，你将这落第之意，就实言告了吧。 哈哈哈哈哈！义兄之才，登第本是年华，可是你就是错在不懂考试。可知一心是行草者，居高位掌实权，一心为哥哥吗？喏，遮住阳光，养养花草。 有理，有理。 而你脚踩两只船，这就难了。 什么意思？ 殿试之日写祭文，犯了大忌呀。 我是真心报国的呀。 还真心报国？哈哈哈哈！你真是小衙里干猪，笨， 直来直去， 笨死啦！哈哈哈！像你这种性格的人，莫说做官，就是做人，也要吃亏的。哈哈哈哈哈！ 如此说来，我是不该心存用世之念的了。 侄儿们，大帅与他急了。 说，说。襄阳金銮殿，襄阳金銮殿，说不定，怎么又停起来了？怎么又停？ 放肆！ 都理是。 有。 将此人拖将下去，重杖100。 你以为真是唐明皇？ 哈哈哈哈哈！放肆啊，放肆！你真是可爱人也！哈哈哈哈哈！ 何来四月秋？ 放肆！这些学子们都喜欢你的长生殿，曲子清雅，琴声动人。不及你完稿，我就偷偷教杨家扮演戏，请勿见怪。万岁有旨，赐娘娘紫金啊！臣妾杨玉环，叩谢圣恩，从今再不得相见了。 妃子，妃子， 陛下。 我那妃子啊！兰子，兰子。兰子。兰子，兰。我，唉。 早知道重逢悲喜离不弃，又何必十里夜里等郎君？ 早知道归家难退又难进，又何必醉里梦里？ 又何必朝里暮里心相牵？啊。到哪里？看你仔细，你细细，你曾几日归根须，他乡来空在，思家不敢归，思飘泊一无居。当初落发，光阴流逝，碌碌无所为也。常年飘泊，饮寒霜雪，等老了兰齿，等老了雪儿，这样的日子何时才是头呀？何时才是头啊？回来了，回来了。天色不早，房诗人也该早些休息了。 啊， 我这里病榻杂乱，也未退热，你还是去到那边安息吧。临别，归苏去吧。 许休书！ 房氏，你，你！ 喜儿，喜儿，喜儿， 喜儿何错，喜儿何错？ 是我对不起你，是我对不起你，你走吧，你还是走吧。今的是戏中人呐。 仙儿，你是天生的贵妃，命定的娘娘，只可叹贵妃命苦，一生君爱而不得。仙儿啊，仙儿，你苦就苦在这兜不掉、抛不下、斩不断、退不了的贵妃病啊！堂七尺男儿，纵饮嫖客，却一事无成，屡屡屈死，却落魄困顿。如今家不能养，妻不能奉，女儿活活饿死，妻妾委屈受苦，我却无能为力。从军百无一用是书生呐。 少爷，少爷！ 洪福，你怎么来了？ 少爷，老爷，他， 老爷，怎么了？ 他， 怎么了？ 他去了。 啊！父亲！孩儿不孝啊！孩儿不孝啊！ 少爷呀！那就是老爷的默印呐！不孝子洪升，累烦了。不孝子洪升，累烦了。为何这般凄凉，连墓碑都没有啊？ 少爷，老爷投靠叛军，死于战场，夫人不管身遭，只好草草埋在荒郊野岭。 投靠叛军，三反，反清复明。 少爷，今日清明，叫老爷扫扫墓吧。 清明。 少爷， 是清还是明？清明时节。计上心，是亲还是命，是命还是亲。这扇喜酒存在哪里？金銮殿喜酒，前夜人又在哪里呀？ 懦夫，你这反封贼，摇摆不定的墙头草，不，你向哥哥归去，你怎能乞酒图心啊？你好愚呀！孤王甚为疑，君见实是无啊！ 疑王之可解，知来者之可追呀！ 同为皇家的，父子之间，竟视同天上。 你想 疑王之可解，知来者之可追呀！ 如何是好？岂得无人？ 一点都好不下，都好不下。 我这在哪里呀？我要偿还，我要偿还！求救我啊！求救我啊！求救我啊！我要窒息了，我要窒息了，我要窒息了！求救我！求救我！求救我！ 在戏中也是一种快意呀。在心中也是一种快意呀。好一口烈酒也！强爷，我侍候好了，强爷，侍候好了。生效天不来，妙得很呐！ 是在太王宫，这是国丧呐。国丧期间是指声势浩大，偏见小官是过眼长生殿，只怕要革职功名。 数倍， 要丢掉性命。 人杀头生，早已此生，不必再说，看戏去，看戏去。兄子长生殿，知音不少嘛。侯兄，你莫负仕途进阶，欲用之于事，却不敢也不能。一腔愁闷，寄之此曲，只可惜。 戏终究是戏，老弟，我对不住你，青鸾殿之压，我是付不了了。 侯兄，再付一科，必中。 必中？哈哈哈哈！好戏呀，好戏！ 哎呀，好戏呀，好戏！ 不提防御你出乱里，必唱的子路遭穷态。哎呀，谁料长生殿有情之外，竟还有这等深意呀！唉， 想起哥哥一曲，引出我多少眼泪。好一句，唱不尽的心茫茫欢，道不尽的悲伤感叹，唱到心里去了。 尤其是那出马策，真叫人泄愤呐！ 是啊，是啊，是啊，真叫人泄愤呐！ 好了，我那骂的是吴三桂，不是骂满清太子。不是，不是，不是。放肆，放肆，放肆！你就该骂那满清太子，你呀，要有骨气。嘿。 好啊！ 你等去接戏子，于国丧时寻欢作乐，实乃太不敬业。来呀！在场之人统统拿下，一个不漏。 什么意思？ 拿下！ 大人，大人。爷大人，他们…… 这名单上的，倘是你的好友，本官便从轻发落。 此话当真？ 快快明示。 哦，大人，这上面都是我的至交啊。 啊？ 哦，还少了一个胡一言。少了一个胡一言。 是。哈哈哈哈哈！好你个胡一言！ 大人， 我这名单上只有49人，本官正愁这逃掉的一个无从查破，这你好友主动禀报。 你 放心，本官重重有赏。哈哈哈哈！走！哈哈哈哈哈！ 大人，大人呐！ 何事？有囚犯见血小人，圣旨下，长生殿命案，太傅一名流放宁古塔，其余人等各执公理，永不得 哎呀！好糊涂太愚昧。糊涂得至交流连垂。太天真，好慈悲，天真眼泪终于会明白。去见织造大人，催命红绳，去见织造大人呐！ 放肆！放肆！ 屈大人向圣上求见，准许数封，乘船北上，他年事已高，徒步万里，如何去得？恳请圣上许叔父成全不上吧。 方氏，这原不是你的错，圣上本意轻办此案，谁知叔父他竟奏上一折。 所奏何事？ 重惩洪升，切勿宽饶。 为什么？ 叔父言道，宁可亲手送你见阎王，也不愿你巧媳勾王，遗祸人间。 叔父。 这是叔父写给你的绝交书。 血书，叔父，你不知啊，洪升甘愿遭受重惩，也不愿你饱受折磨，抛尸荒野呐。求大人向圣上求见，许叔父成全不上吧。 方氏。你怎么了？怎么了？你怎么了？ 妹妹，你就叫我一声姐姐吧。姐姐，姐 妹妹，你一生苦苦，皆因对方氏之情，心中只容他一人。只有待我去了，你才有熬出头的日子啊！ 姐姐，是。姐姐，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 姐 房氏，圣上开恩呐！房氏，圣上开恩呐！房氏，圣上开恩呐！叔父啊，你不必万岁痛苦，你可以乘船北上了。 没有收到我的绝交信吗？你写的是血书，而我心在滴血，我红绳绑口没边，本想为伊开脱，谁知未了之交啊！房氏啊，房氏，你这点心思，我还不清楚吗？毕竟，你我是几十年的交谊了。既如此，又为何血书绝交啊？绝交算什么？我临行之前，将你咒上一咒。我将你咒上一咒，将你念成你是希望我一死了之啊？何苦如此用心呐？哥哥一亡，一世冤深呐，苟活偷生，当那满清鞑子的奴才。叔父啊，小人动而不动，君子和而不同。你我只是道不同而已，你为何要置于我死地呀？我此番流放，是楚囚太久。叔父，恨你死了，你我可以在九泉之下，杯酒酣畅，私奔长命啊！叔父啊！毕竟，人生有一个知己足矣。我无意放生。放生。是谁？为谁带信？没有。 都是走了，连一句话都没留下，连一句话都没有留下。放生，你怎么了？放生，你怎么了？放生，放生。 我的家呢？我的路呢？ 放生，我怕。 我要上路，我要上路。水，滔滔洪水涌过来了。我要止水了，救救我，救救我，我要止水了。救救我，救救我，救救我！ 这是姐姐带你唱写的长生经呐。 兰芝。长生经，长生经呐！你这杀人不见血的魔道，你害得众女功名俱革，一生潦倒落魄，害得侄女流芳贬黜，永世受人驱使，害得贤妻呕尽心血，一命凝成死去，害得喜儿，喜儿，喜儿，害得雪儿轻骑贵妃，错成一世姻缘，错成一世姻缘呐！这哪里是师爷，分明是刀俎。这哪里是笔墨，分明是殷红的血。长生殿，我还留你作甚？我还留你作甚呐？ 长生殿呐！ 你这是做什么？ 你不要，我要。 我要你个！ 这是你的命啊！ 你与我走！曲才可听呐。我独在人间，归人不愿声。如此童声稚曲，怎么未曾听过？ 偶有所感而已。 不是不识长生殿，也诉君王切慕之情。 哦，君王也切慕？ 你不是真实，肩上也是骨头之人么？ 帝君之心，实在难猜呀。 你还在为鸿鹄之事耿耿于怀？ 有违老弟之约，难免愧疚。 义兄之心，可以结心交友，却不宜同理朝野。你可明白？ 你究竟是谁呀？ 切慕君王听雨声，多少伤心肚里吞。还是在杨妃死后补上文章吧。 早就没有长生殿了。 未必，明日国丧期满，一切必有分晓。 你 妙斋此月，真非人间所有也。 长生殿。 方氏，此乃素雪儿，一字字，一句句，口诵而成。 雪儿，雪儿。 鸿生接旨。 接旨？只怕一身老骨头，跪不动了。 永不进长生殿，爱新觉罗宣也。 永不进长生殿，爱新觉罗宣也。爱新觉罗宣也。 寡人自会称王，为了卿呐。 万岁有旨，永不进长生殿。万岁有旨，永不进长生殿呐！去想想，谁写孤悬？长柳居士，西园庙台，到处都有我的长生殿呐！哈哈哈哈，哈哈哈哈。我这一生，说来只有一部长生殿了。 张生，这一部长生殿，足矣，足矣。 苍天，怨我。